สบายดี สบายดีเบิดสู่ทุกคน สบายดีตอน 11 โมงนะฮะทุกคน พากันออกมาไฮ่มานาคือเก่าคือเดิมพี่น้อง ตอนนี้เจ๊ดำเพิ่นกำลังสิต้มไก่ ต้มไก่ซั่ว พอดีว่าห้องก็ว่าง ออกมาช่วง 10 โมงพี่น้อง อ้ายเพิ่นกำลังสิไปไถ ผู้เจ๊น้ำเพิ่นกำลังหว่านพูอยู่ โอ้ย จะมันคือเด้ โอ้ มื้อนี้สิหว่านข้าวอ้ายพี่น้อง หว่านข้าวอ้าย เพราะว่าของบ่าวเอื้อนอันแล้วแล้ว น้องแอน สวัสดีค่ะเนี่ย บ๊ายบาย สวัสดีค่ะ สบายดีไหมลูก เออ สวัสดีป้าลุง สบายดี ฮะ ให้เอาเอื้อบ้านเขาทันที พ่อเจ้าบ่ทันได้ไถซ้ำ ให้ข้อยหว่านข้าวแล้ว ลุย ไฮ่แรกก่อน ไถตอนแดดๆ นี่แหละพี่น้อง มันก็ว่างเนาะ ผู้เช้านี่เพิ่นก็คาเวียก ส่งน้ำส่งใน ส่งน้ำแข็ง นู่นนี่นั่น หลายอย่างหลายแนว ก็บ่ว่า เวียกไผเวียกมันเนาะพี่น้อง บ่าวเอื้อก็ออกมามื้อเช้านี่ เขาเจ้าอันฉีดยาคุมพี่น้อง บ่ได้ฉีดยาฆ่าดอก ฉีดยาคุมเอาเฉยๆ ของบ่าวเอื้อนะ คุมเอาเนาะพี่น้อง บ่ได้ฆ่า คิดว่านะ แล้วก็เลยออกมาแต่เช้า แล้วก็ถ้าซุเพิ่นออกมา ก็จน 10 โมง ตอนนี้กินข้าวกินน้ำแล้ว แล้วก็จะ 11 โมง แล้วก็ย่ำให้มันฮอดเที่ยงจังเบรก หนักๆ บ่ คันหนักๆ แล้วต้องเอง จักสอบปุ๋ยเอาออกมานะ ฮะกู มันสิไปพอ ของกูก็ยังสอบหนึ่งก็ยังบ่อยากพอ จังสิว่า บ่พอดอก ปุ๋ยฮองพื้นสอบหนึ่ง เพราะว่าเพิ่นอยากให้มันหนักๆ เพิ่นว่า เอาหนักๆ เฮ้ย มันบอกว่าเอาหนักๆ ฮองพื้นนั่น เฮาสิพอบ่สอบหนึ่ง ฮะ คู่หนึ่งให้มันได้เสียสามไฮ นี่ไม่ได้สี่บ่ โอ้โห สบายดีพี่น้อง เอากะถามมันเบิ่งเฮ้ย ไปถามมันเบิ่งก่อน หว่านล้ำตัวตอนนี้ มันบ่ได้พอได้น่ะ มันแม่นเกือกไก่ กุ๊ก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  อย่าให้มันขึ้นคานเตี้ย เบิ่ง สิย่างไปเบิ่งของบ่าวเอื้อพี่น้อง ว่าข้าวมันออกหรือยัง หากรู้สึกว่ามันสิดำกำทีบอยู่พี่น้อง เบิ่งสังเกตเบิ่ง ดำนะได้คือดำพุ่น แบบว่าพุ่นมันถืกกับดินกับหยังแล้วมันสิเป็นเอือดเป็นอันนั้นนะ มันจะแบบ บอกบ่ถืก มันเป็นเอือดนั่นแหละเนาะ นี่ มันสิเป็นดำนั่น นั่นนะ แบบพุ่นมันถืกน้ำแล้วมันเค็มอะนะ จะพาไปดู แต่ว่า เนี่ย เครือนี่ ตรงไหนที่มันออก อันนี้พามาเบิ่งนะ ไฮ่ใหญ่พี่น้อง เอฟซีหลายคนเพิ่นว่าหาหยังไปปลูกไว้แหน่ ป้องกันคันมันบ่ให้มันอันนี้ กับ อยากปลูกอยู่พี่น้อง คิดว่าสิเอามาปลูกอยู่ สิปลูกมันบ่ สิปลูกมันแก้วบ่ หรือสิปลูกอันมะอื้อมะแตง คันปลูกก็ย่านบ่ทัน บ่ได้กินดอกพี่น้อง มีแต่เขาเจ้ากิน เออ เขาเจ้าผู้เฝ้านั่น จอบเช้าจอบแลงนะ เขาเจ้าสิกิน เบิ่งสิลงเบิ่ง โอ้ย เออ ข้าวมันตั้งหน่อเลยเด้อทุกคน นี่ นี่ เห็นไหม เนี่ยมันตั้งหน่อแล้ว เริ่มเขียวแล้ว นี่ นี่ อันหนึ่ง นี่ นี่ หนึ่ง สอง สาม สี่ ห้า หก มันตั้งหน่อแล้ว ข้าวมันตั้งหน่อแล้ว มันมีแต่เริ่มจะออกหมดนะฮะทุกคน เอ้ย คันนาก็เฮามาสลบเอาเองพี่น้อง คือสลบนั่นแหละ คืออันที่จริงเขาดันขึ้นมาแล้วสิเป็นคันคูแบบเป็นแพงมานะนะทุกคน แบบมันบ่ได้อันหาบนะนี่ หากบ่าวเอื้อเคลียร์ให้มันเพียง แล้วก็เหยียบให้มันเพียง เวลาฝนตกลงมามันจั่งบ่อันขาดกระว่องกระแว่ง คือของอ้ายนะ เพิ่นบ่มีเวลาเฮ็ด แล้วมันบ่งามคันนานะ แต่ว่าของบ่าวเอื้อนี่มันเป็น เขาเรียกว่าแนวใด เฮาเหยียบ เฮาอันสะให้มันบ่เป็นกระบุกกระบ่ำเนาะ เฮาเหยียบให้มันเพียง สะให้มันเพียง แล้วมันก็โอเคนะทุกคน ฝนแฮงเทื่อหนึ่งก็คือว่าโอเคอยู่ มื้อวานนี่ก็ตก แต่ว่าตกบ่แฮง ตกพอดีซุ่ม พอดีอ้อย เขตของบ่าวเอื้อเองก็นี่แหละพี่น้อง เพราะว่าเฮ็ดตั้งแต่นาไฮ่ใหญ่นี่ขึ้นสองไฮ่ แล้วก็ขึ้นไปนี่ ขึ้นไปนี่ จนฮอดแคมหนอง ลุ้นเบิ่งว่าเฮาสิได้จักสอบปีนี้ คันปีก่อนนี่ยอมรับอยู่พี่น้องว่าข้าวน่ะงาม แต่ว่ามันมาติดภาคช่วงมันสิออก ช่วงข้าวตั้งท้อง ข้าวตั้งท้องแล้วผัดว่า เขาเอิ้นอิหยังก็เพลี้ยไฟบ่ หรือว่าอิหยังแบบมันเฮ็ดให้ข้าวบ่ออก มันนั่งข้าวเมาอยู่ ก็เลยได้ข้าวน้อยปีนี้ สาธุ ขอให้ได้ข้าวหลาย ๆ มันหลายนำตัวนี้ หวานในตัวใด ตัวห้องพื้นนี่ เฮ้ย ของเจ้าเดี๋ยวห้องน้อยเดียวนึง ฮอดบ่อยากพอนะ ให้ใหญ่ก็ได้ ถ้าหว่านข้าวก็สับเม็ด แม่นบ่ มันออกแล้วได้ มันตั้งหน่อจกดอกจักแดกแล้วได้ มันแป้นป่าอยู่คือหน่อไม้แล้วได้ มันเป็นหยังดอกซ้ำนั่นหนึ่ง หนักๆ ก็จัดไป ข้อยก็สิถาไปเปลี่ยนอ้าย บาดอันเพิ่นไถได้ไฮ่หนึ่งสองไฮ่ซะก่อน ที่สิไปเปลี่ยนไถ เฮ้ย ลองไถเบิ่งดูเฮ้ย ลองจับรถไถเบิ่งดู ให้เอฟซีได้เห็นเบิ่งดูจักบาท ลีได้ เท้า เยอะ เจ้าก็ลองกันถ่ายคลิปจับรถไถเบิ่งดู จักบาทหนึ่ง เออ เทื่อว่าเอฟซีเห็นว่าบ่เอาน้ำไถนา ปฏิบัติ จะเคยไถอยู่ เออ เนี่ย จะคือบ่ขับซะ มันเป็นอะไร เอา หาว่าข้อยมีเยอะเหตุผัดว่า ก็ว่าแล้วพี่น้องผู้หญิงว่าปาง เปลี่ยนอ้ายซะก่อน ขากล้องก็บ่ได้ออกมาพี่น้อง ลืมเฮ้ย ตรงเนี้ยว่าบ่ได้ตั้งใจว่าสิออกมาหว่านข้าว เนี่ยตั้งใจออกมาบอกเขาเจ้าฉีดยาคุมหญ้าให้ พัดว่าเพิ่นว่าเอกสิออกหว่านข้าวเด้อ ก็เลยว่าบ่ได้กลับเมือเนาะพี่น้อง เปลืองน้ำมัน บ่าวน้ำก็ขี่รถใหญ่นำเจ๊ดำออกมา หลายคนก็ว่าฝนตกพี่น้อง อยู่นาข่อยตกแต่บ่แฮงพี่น้อง สองรอบแล้วที่ว่าตกแต่ตกบ่แฮง แล้วก็บ่มีน้ำ ก็ดีคือกันพี่น้อง เฮาจะได้หว่านข้าวได้ เพราะว่าคันน้ำหลายนี่มันก็หว่านกันลำบากหั้นเด้ทุกคน นี่ถ่ายแล้วมันก็โอเคเนาะพี่น้อง มันเป็นดินทราย ซุ่ม พอดีคัก พอดีหว่านซ้ำนี่ เฮ็ดหยังเฮ้ย หึ เฮ็ดอิหยัง เฮ็ดดินทราย หลานสาว ลูกสาว แอนนา ไม่ใช่แอนนาเสือนะนี่ แอนนาธรรมดา ลูกสาวบ่าวอาจพี่น้อง ไถสอดคัน นี่แหละเนาะพี่น้อง เอารถไถน้อย ถ้าเอารถไถใหญ่ก็สบายไปอีกแบบหนึ่ง เอาแบบนี้ก็เหนื่อย จะไล่เสลี่ยใส่กันก็บ่ได้ต่างกันเพราะปานใดดอกน้อง ก็สิต่างกัน ก็สิว่าครึ่งของครึ่งก็บ่ครึ่งปานใดดอก ก็สูสีนั่นแหละ สมมุติว่าเฮาเอารถไถน้อยก็ใช้ต้นทุน 1,000 2,000 บ่ คันเอารถไถใหญ่เนี่ยก็ 3,000 3,000 ปลาย ไล่เสลี่ยเบิ่งแล้วเนาะ ก็ตามนั่นแหละทุกคน แต่ว่าคลิปนี้ก็สิอำลาพาจากก่อนละกันพี่น้อง บ่ได้เฮ็ดหยังดอกพี่น้องเอ้ย พากันออกมาหว่านข้าวซอยอ้ายมื้อนี้ กลับมาเบิ่งหนูแอนเล่นขี้ดิน ไปหว่านปุ๋ย